వెల్కమ్ టు పుడమితల్లి రియల్ ఎస్టేట్ యూట్యూబ్ ఛానల్. మీరు చూస్తున్నటువంటి ఈ ల్యాండ్ 1 ఎకరా విస్తీర్ణంలో ఉంది. ఈ ల్యాండ్ వచ్చేసి మక్తా విలేజ్, డిస్టిక్ సిద్దిపేట్, మండల్ వర్గల్లో ఉంది. ఈ ల్యాండ్ మంచి స్క్వేర్ బిట్, రైతు వద్దనే ఉంది. డైరెక్ట్ రైతు నుంచి మనం కొనుగోలు చేయొచ్చు. ఈ ల్యాండ్ నుంచి జేబిఎస్ 46 కిలోమీటర్ల డిస్టెన్స్ మాత్రమే ఉంటుంది. అలాగే ఈ ల్యాండ్ నుంచి షామీర్పేట్ ఓఆర్ఆర్ 26 కిలోమీటర్ డిస్టెన్స్ మాత్రమే ఉంటుంది. అలాగే ఈ ల్యాండ్ నుంచి గజ్వెల్ సిటీ 5 కిలోమీటర్ డిస్టెన్స్ మాత్రమే ఉంటుంది. అలాగే ఈ ల్యాండ్ నుంచి వర్గల్ సరస్వతి టెంపుల్ 5 కిలోమీటర్ల డిస్టెన్స్ మాత్రమే ఉంటుంది. రాజీవ్ రహదారి 6 కిలోమీటర్ల డిస్టెన్స్ మాత్రమే ఉంటుంది. మంచి స్క్వేర్ బిట్ అండి, మంచి కమర్షియల్ బిట్ ఇది. రోడ్ బిట్ చూస్తున్నారు కదా ఎంత బాగుందో. ఎవరికైనా తీసుకోవాలని ఇంట్రెస్ట్ ఉంటే స్క్రీన్ పైన ఉన్న నా నంబర్కి కాల్ చేయండి. ఈ ల్యాండ్కి సంబంధించిన ఫర్దర్ డీటెయిల్స్ నేను వాట్సాప్ చేస్తాను. థ్యాంక్ యూ ఫర్ ద వాచింగ్.